ఏపీ ప్రభుత్వం హెలికాప్టర్ పనితీరు అధ్యయనానికి కమిటీ వేసింది. ముఖ్యమంత్రితో సహా వీఐపీలు ప్రయాణించే హెలికాప్టర్ సామర్థ్యాలపై అధ్యయనం చేయబోతోంది. ప్రస్తుత హెలికాప్టర్ పనితీరు, ప్రత్యామ్నాయ మోడల్స్ పై సిఫార్సులు చేయాలని కమిటీకి మార్గదర్శకాలు కూడా జారీ చేసింది. జీడీఏ పొలిటికల్ సెక్రటరీ ముఖేష్ కుమార్ మీనా చైర్మన్ గా, ఆర్థిక శాఖ కార్యదర్శి, ఇంటెలిజెన్స్ ఏడీజీ, డీజీసీఏ, ఏపీ ఏవియేషన్ కార్పొరేషన్ లిమిటెడ్ ఎండీలు సభ్యులుగా ఈ కమిటీను వేసింది. ఇక 2 నెలల్లో సిఫార్సులు అందించాలని కమిటీకి ఆదేశాలు జారీ అయ్యాయి. ఏపీ ప్రభుత్వం హెలికాప్టర్స్ పనితీరు అధ్యయనానికి కమిటీ వేసింది. ముఖ్యమంత్రితో సహా వీఐపీలు ప్రయాణించే హెలికాప్టర్స్ సామర్థ్యంపై అధ్యయనం చేయబోతోంది. ప్రస్తుత హెలికాప్టర్ పనితీరు, ప్రత్యామ్నాయ మోడల్స్ పై సిఫార్సులు చేయాలని కమిటీకి మార్గదర్శకాలు జారీ చేసింది. జీడీఏ పొలిటికల్ సెక్రటరీ ముఖేష్ కుమార్ మీనా చైర్మన్ గా, ఆర్థిక శాఖ కార్యదర్శి, ఇంటెలిజెన్స్ ఏడీజీ, డీజీసీఏ, ఏపీ ఏవియేషన్ కార్పొరేషన్ లిమిటెడ్ ఎండీలు సభ్యులుగా కమిటీను వేసింది. ఇక 2 నెలల్లో సిఫార్సులు అందించాలని కమిటీకి ఆదేశాలు కూడా జారీ అయ్యాయి.